加拿大達成首個對歐洲市場供應液化天然氣協議，由本省向德國出口液化天然氣。聯邦形容協議係能源危機之下嘅重要里程碑。有分析認為，項目有助帶動本國同埋本省嘅經濟發展。李文欣嘅報導。聯邦能源部長霍奇森喺溫哥華宣布，德國一間國有能源公司 Seva 同本省一個計劃建設嘅液化天然氣項目 Silesium LNG 簽署長期供應協議。根據協議，本國將由2030年代初起，每年向德國出口100萬噸液化天然氣，為期最長20年，係本國首個對歐洲市場嘅液化天然氣供應協議。What we're seeing in British Columbia is also bigger than just one project or one deal. This province is at the forefront of Canada becoming a clean and conventional energy superpower. It is also becoming a global example of a new model for energy development, one that prioritizes Indigenous partnership and cleaner growth. 呢個項目位於本省北部 Prince Rupert 以北一個原住民部族土地，預料落成之後吸引近300億元私人投資，創造數以千計技術職位，並喺30年內為本國經濟貢獻超過150億。液化天然氣係將天然氣冷卻成液態之後，再經專用船隻運去海外市場。呢個項目嘅運輸路線方面，可以經巴拿馬運河或者係繞道非洲運去歐洲。亦都可能透過互換安排，將本省嘅液化天然氣售往亞洲，再由區內供氣到歐洲。項目現時仍然未作出最終嘅投資決定，亦都未正式動工。但項目舊年已經取得 BC 環境評估證書同設施許可。Because this is tens of billions of dollars of investment, thousands of good-paying jobs, agreements and projects led by Indigenous governments that are setting an example for the country and for the world, prosperity for communities, for Canada and for British Columbia, and yes, the lowest emission LNG in the world. 財經評論員宋浩輝認為，項目可以帶動本省北部就業同投資，而本省天然氣儲量充足，開採同運輸相對具優勢，有條件吸引更加多能源項目落戶。亞洲方面啦，亦都係好需要呢方面嘅 LNG 嘅能源啦，咁所以變咗咧喺亞洲方面咧，就譬如之前韓國有同我哋買啦，咁譬如其他國家都需要㗎。咁亞洲嚟講，特別係譬如東南亞地區啦，咁依家個發展非常之蓬勃嘅。咁所以我相信咧，係東南亞啦，再加埋依家係歐洲嗰方面啦，同我哋嘅盟友啦、NATO 嗰方面嘅國家啦，咁我相信咧德國呢個係一個好嘅開始。不過有環保團體同部分原住民組織反對項目，話涉及法律爭議同環境風險。News 記者李文一報道。